안녕하세요. 이지윤입니다. 벽난로 좋아하세요? 저는 엄청 좋아합니다. 어릴 때부터 나뭇가지만 보면 뭔가 모닥불 피우고 싶은 느낌? 그래서 벽난로를 엄청 좋아하는데 엄청 소원했었는데 벽난로가 여기 있습니다. 이제 이거를 관리하는 것도 중요하지만 뭐래? 불 피우는 것도 중요하지만 얘를 잘 치워줘야 되거든요. 얘가 아니라 쟤죠. 쟤를 그때그때 치워주지 않으면 이게 불이 잘 안 붙더라고요. 지금 이탈리아는 해가 쨍한 날은 한 3시부터 4시 사이? 그때 제일 더운데요. 그러니까 맨살에 해가 닿으면 따가울 정도? 그 정도로 해가 닿는데요. 근데 또 일교차가 심해서 밤이 되면은 불을 안 떼면 안 되겠더라고요. 어디 불 떼는 집이 있나 했었는데 이 집이 그렇습니다. 시골이라. 그러니까 난방비도 요새 많이 비싸졌거든요. 한국도 비싸겠지만. 그래서 이렇게 그냥 시골이라 툭툭 나무 떼면 보기에도 좋고 일단 따뜻해요. 그래서 지금처럼 환절기? 요새 또 감기 많이 걸리시더라고요. 그럼 환절기에 불 때면 참 뭐라고 하나요? 그냥 좀 뭔가 여행 온 느낌? 집인데 그런 느낌 조금. 그래서 슬슬 얘가 모습을 드러내고 있죠. 한 번은 제가 여기 배에다가 고구마, 감자 이런 거 구워 먹으려고 한번 알루미늄 호일에 싸서, 물론 호일이 좋지 않지만 싸서 넣었어요. 근데 이 안에 온도가 얼마나 높은지 그냥 흔적도 없이 사라져 버리더라고요. 지금 이건 네, 삽이 되게 웃기죠. 그 애기들 모래삽인데 이게 이사 올 때부터 있어서 그냥 딱 이 사이즈에 맞더라고요. 쓰고 있습니다. 일단 거의 모양을 잡아가지고 어차피 다시 오늘 저녁에 불 태울 거라 완전히 뭐 깨끗하게 치우고 이러지 않아도 되는데 그래도 좀 불이 잘 붙게 하려고 깨끗하게 치우고 있는 중입니다. 나중에 불 태우는 것도 보여드릴게요. 오늘 나무를 새로 받았거든요. 그래서 단으로 쌓아놨고 아침 8시에 나중에 한 해질 시간, 여기 이제 지금 썸머타임이 3월 말부터 시작돼서 이제 7시간 차이가 나요. 그래서 해가 지는 시간이 여기 시간으로는 저녁 8시? 해가 굉장히 길어졌거든요. 그래서 나중에 불 피우는 것도 보여드릴게요. 그럼 여기서 저는 잠깐 안녕. 요 지저분한 것들 좀 쓸어내야겠습니다. 안녕.